صلى الله عليه وسلم، سهران على سور الأكوان كلها، وفي المدينة الشريفة المنورة حبيب عبد الله. وكان ولما تم من حمله صلى الله عليه وسلم على وأدخلنا الجنة مع الأبرار يا عزيز يا غفار يا رب العالمين. اللهم ربنا ظلمنا أنفسنا وإن لم ولوالدينا وقل رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, পাক রব্বুল আলামিন, ও পরওয়ারদিগারে আলম আল্লাহ। আল্লাহ, পবিত্র মাসর পবিত্র দিন। মাওলা, তোমার বান্দা একটা ঘর বানাইছে। মাওলা, এই ঘরর মাঝে ব্যবসা, হালাল ভাবে ব্যবসা করার উদ্দেশ্য করে। আল্লাহ, আল্লাহুম্মা আমিন। আল্লাহ, মিলাদ শরীফ পড়নেওয়ালা, পড়ানেওয়ালা তামামর পক্ষ থাকি কবুল আর মঞ্জুর করুন। আল্লাহুম্মা আমিন। আল্লাহ, আমরা তামামর পক্ষ থাকি, জামাতর পক্ষ থাকি, কুল কায়নাতর পক্ষ থাকি অসংখ্য অগণিত দুরূদ আর সালাম আদম আলাইহিস সালাতু ওয়াস সালাম থাকি আজ পর্যন্ত যত মুমিন মুমিনাত কবরের বাসিন্দা পর্যন্ত রুহের দিয়া পৌঁছাই দাও। আল্লাহুম্মা আমিন। আল্লাহ, খাস করি আমরার উপরে হক পাওনেওয়ালা তামাম বেফানা মুর্দেগানরে মাফ করি দেও। আল্লাহুম্মা আমিন। তামামর দরজাতরে বুলন্দ ফরমাও। আল্লাহুম্মা আমিন। তামামর দরজাতরে আল্লাহ, তোমার বান্দার দিদি ভাই মাকাসিদরে পুরা করি দেও। আল্লাহ, এই ঘরর মাঝে শান্তি মনে নেক হালাল রুজির উদ্দেশ্যে ব্যবসা করার মতো তৌফিক দান করি দেও। আল্লাহুম্মা আমিন। ব্যবসা বাণিজ্যর মাঝে খয়র আর বরকত দান করি দেও। আসমানি জমিনি তামাম বালা মুসিবত থাকি, মেহমান কুদরত থাকি হেফাজত করো। আল্লাহ, যত ধরনের যত জরুরিয়াত আছে, মাওলা কুদরত থাকি পুরা করি দেও। যত ধরনের সমস্যা আছে, মাওলা কুদরত থাকি সমাধান করি দেও। আল্লাহুম্মা আমিন। আল্লাহ, আমরা তামামর লাগি নেক হালাল রিজিক রুজিরে কুশাদা করি দেও। আল্লাহুম্মা আমিন। নেক হায়াত দারাজ করি। عما يصفون وسلام على المرسلين.